এক মাইয়াফুয়া উগ্গা টিকটকত আঁরে হদ্দে, হদ্দে জাহাঙ্গীর হুজুর শুধু মাইয়াফুয়া অলরে, বোরকা ফইল্লেও দোষ ধরের, সেলোয়ার কামিজ ফইল্লেও দোষ ধরের, শাড়ি ফইল্লেও দোষ ধরের। মাইয়াফুয়া ইবারে হইদ্দে, তোরে আঁই দোষ ধরিদ্দে ন, তোর চেহারাগান গইত্তাম হইলাম দে। বুইজ্জো? তোর চেহারাগান কি গইত্তাম হইদ্দে? গইত্তাম হইদ্দে। আঁই দোষ ধরগি দে ন। তোর দোষ কিল্লাই আঁরা ধইরগুম, মাইয়াফুয়ার দোষ কিল্লাই ধইরগুম? এহন যে নারী কমিটি অইয়্যে, এক ফোডা বাইরে অইলে লালদি আন্দরকিল্লাত্তুন ব্যানার ছাবাই, লালদির ফেডত বাজাই হইবো জাহাঙ্গীর হুজুররে ল। কে তুই কি আঁরে লই ফেলাবি? ফর্দা গরন ইয়ান সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। ঠিক নে? কে তুই বোরকা ফিন্দিলি, শাড়ি ফরগোস, এক্কানা চেহারাগান গুরি ফেলাইলে নেকাব দিয়েরে সুন্দর ন অইতো? ইয়ান হইদ্দে, তোরে হনে শাড়ি ফিন্দে দিন দোষ ধরগি দে ন। বুইজতে ভুল অইয়্যে দে বইন। তোর আর দোষ ধইত্তাম ন, তুই এনে আঁট গই উরে নিচেরগুন ফেলাইয়েরে। যা। বুইজ্জো? তাই আর কি হইতাম? আঁই বলে শুধু মাইয়াফুয়া অলর দোষ ধরি দে। এডে দোষ অইয়্যে হতা অইয়্যে না? মার্কেটত গেইয়্যোস, রোজা ঈদ দে ন না সামনে, জামাই অলর হল্লা বালুরত্তুন আলেক গরি ফেলাইবো। রোজা ফাঁচ্চুয়া ন যা দে, রোজা হজা অইবো দে ভাই, মার্কেট হজা নাই। তুই মার্কেটত যর বর গম অইয়্যে রে। রোজা থাইক্কোস দে ন না, চেহারাগান গুরিয়েরে গেলে বেগানা ফুরুষ আর খারাপ নজর গরি ন ফাইল্লো। অইছে হঅ না? গুরিয়েরে গেলে বেগানা ফুরুষও খারাপ নজর ন। আঁর নবীয়ে হদ্দে যে মা বইন্নুন গুরিয়েরে যাইবো ফর্দা গরি, 100 জন শহীদর সোয়াব দিয়েরে মাইয়াফুয়াউনরে বেহেস্ত দিবো হদ্দে। বউত বড় নিয়ামত। ইয়াল্লাই আজি আঁরা বড় বড় হোয়াইল্যা। আঁরা যে সুন্নি ফরিবারত জন্মগ্রহণ গরগি, আঁরা বড় ভাইগ্যইত্যা। ফাঁচ ওয়াক্ত নমাজ আঁরাত্তে ফরা ফরিবো। হুজুর, আঁরা কিচ্ছু ন জানি। কিচ্ছু জানা জানি আর ন গরো। জাইনতে জাইনতে 50 বছর গেইয়ে গই। হেলাই দুলাই মস্কারি গইত্যে গইত্যে সময় গেইয়ে গই। নমাজ লাইবো না? আজান দিয়ে মসজিদত গলাই যঅ। আজান দিয়ে উজুগান বানাই, নমাজর নিয়ত বাঁধি সিজদাত ফরি যঅ, জীবনর গুনাহ মাফ অই যাইবো গই। আর এক্কানা বড় গরি হঅ। গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হযরত কেবলা নামাজ ছাইরগে না? এই হঅ না। বাবা ভান্ডারীর সাধনা, চঅ না। যেই জাগা এহন ডেভেলপ অইয়্যে দে, যেডে রিয়াজত গরিগিয়ে, বৃন্দাবন ফাল্লা। হঅ খালি। হায়রে, কিভাবে নিজের জীবনরে সাধনা গরিগিয়ে। মানে এনে অলি আল্লাহ ন বনে। এই যে হঅ না। জবানরে এত তাজা গরিগিয়ে দে, জবানরে এত দামি গরিগিয়ে দে, বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহি। ড্রাইভারে হদ্দে, বাজান, গাড়িত তো তেল নাই। বিশ্ব অলিয়ে হদ্দে, ফকেটত তো টিয়া নাই। এইসব। তুই হদ্দে তেল নাই, আঁত্তে টিয়া নাই। তো কেন গরিগম? হদ্দে কি গরিবি? ফানি ফুরাসুনা বিলত্তুন লই। আঁরা তেল দি চলাইলেও ন চলে, গুন বন্ধ অই যার, জাম অই যার। এইসব হন নেই। ঢাল, ফানি ঢাল। অ বাজান, ফানি চলিবো না? হদ্দে তোর মুখ যতদিন বন্ধ থাইবো, গাড়ি এতদিন চলিবো। শুধু মুখখান ন খুলি লর। এইসব। তোরগান বন্ধ থাইলে যতদিন মনে হয় এতদিন চালাইত ফারিবি। খুলি দিয়ে যেদিন শেষ। এইসব হন নি? খুলি দিলে কি? শেষ। আহা। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি? গৌসুল আজম মাইজভান্ডারী চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মৌলারই নাম, অবিরত মৌলারই নাম, কর হে জপন, কেন চিনলি না রে মন। গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি না রে মন। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন। স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে আমার গৌসুল আজম, স্কুল খুলেছে হে আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন। গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। আরে সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। আরে সিনায় সিনায় লেখাপড়া। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া। আরে কাগজ কলম দোয়াত কালির কি দরকার আছে? আমার গৌসুল আজম স্কুল খুইলাছে, হে বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, গৌসুল আজম। সুবহানাল্লাহ। বেলায়তর স্কুল। এডে কাগজ কলম ন লাগে। উন সিনায় সিনায় চলে দে। ফারে না? বড় গরি কও না। ফারে। হ্যাঁ? সিডি দিস দে। তোরা তো বেডা, কিন্তু গরুর লসনা বানাই ফেলাইয়স। সংক্ষেপে হতা হবি, তুই বেশি গরি হতা বার অইবো দে না। কি দিস দে বেডা? তুই ফেল না? কি কর দে? মানে, প্রেম করে নি? মাইয়াফোয়ার বাপ না, মানে, মাইয়াফোয়ার বাপ বলে মাহফিলত আছে। আরে বেডা। নাম লিখে দিও তো, প্রেমিক জয়নাল আবেদিন। নাম ন কই, তোরা এগুন বাইক্কা হতা কিল্লাই লর? ফোয়া উগ্গা ফেম গরের। ন মাতিস। ফোয়ায়ে ফেম গরের। রাজি নাই দেখন। তুই এনা দে দে। নইলে তোত্তু আগে আঁই ফরির দে, এডে তুই এনা খবর কেন লইলি? ও ফুতর ফুত। খবরদার। এই মাহফিল নষ্ট ন গরিস। তুই ফুতে ফেম গরর দে, তুই ফেম গইল্লে গল্প শুনা, মাইয়ার বাপ রাজি নাই, মা রাজি নাই, মাইয়াফোয়া রাজি। তুই আঁত্তুন জায়েজ গরি লর দে না, ফেম গরন সম্পূর্ণ হারাম। কিয়াত্তু যুদি জেনা গরিবার খিয়াল অইবো, ইতে ফেম গরিবো। এতন বাদে বুঝিত তেরগোস। কিয়াত্তু যুদি জেনা গরিবার খিয়াল অইবো, ইতে ফরিয়ার মাইয়াফোয়ার লই কি গরিবো? ফেম গরিবো। ওই ফিরিত মানি ফুডুর ফাডুর। হাম নাই যাত্তে হাম গরন, বাঁদরর নান খাজ্জুয়াইয়েরে, কুট্টাইয়েরে ফোক বাসন। এই জমানার ফিরিতির লক্ষণ। ওই আর খরচপত্র নইদ্দে যা, গেলা গুন জাড়া মার। তুই বাইক্কা হতা তুই কামি লর দে না তো। অই আরেকজনে ওদিন আরেক্কান দি ফেলাইল। কি হইত ফারো নি? দুই বিয়ে। হদে কোর্টে যাই যিয়ে, এহন বিয়ে আর উগ্গা বউ, বড় বউত্তুন এজাজত লোয়া ফইত্তো ন। এবার বিয়ে উগ্গা গরিত ফারি নি চাই, আঁরে সিলফ এক্কান দিয়ে। আঁই হই দে, ফুতর ফুত, কোর্টর কানুনি খুশি অইয়স দে না, আগে বড় ঘরর কোর্ট ইয়ানত্তুন ফুছার ল গই, নইলে ঘুমর জিনিস ইবা কাড়ি ইয়ারে বাড়ি ফেলিবো দে। এত্তে তালি মারি মারি ভাত খাওয়া ফরিবো দে, ফুতর ফুত ইজারা অলে ঢুইক্কে। আগে ঘরর কোর্টে তোরে জায়েজ দে নি চা, ফুতর ফুত। তুই কোর্ট ইয়ানর কথা হুনি খুশি অইয়স দে না। যে কোর্ট ঘরত আছে, ইবা বিয়ার দিন একদিন কাঁদাইয়ে দে, তুই ফুতরে আজীবন কাঁদাইবো। বুঝছো? খবরদার। তইলে খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি, ইবার হত বড় বিশাল ইবার কেরামত, ইয়ান আখেরি কেরামত, অনরাল্লাই উনাই দির, ইকো কমাই দও, গিয়া ডবল আওয়াজ বন্ধ গরো। ফিত্ত হনদি হন মিক্কাদি ন ফারের। অইছে হন নি? ইতে এহন লই ফেলিলে জাদুগরর আশ্রয়। খাজা গরিবে নওয়াজরে যেত্তে বড়াইন ন ফারে, লই ফেলিল দে এহন জাদুর আশ্রয়। এইল্লা উগ্গুয়ারে উগ্গুয়া মারি ফেলাইবাল্লাই, ভাইয়ে ভাইয়ে সম্পত্তি খাইবাল্লাই, বউয়ে বউয়ে হইজ্জা বাজিলে জাদু মারিবাল্লাই, জাদুগর তুয়াইবাল্লাই প্রয়োজনে বান্দরবন ন যানে? এরে বাপ রে বাপ, লাইন তো ক্লিয়ার। খোদা বড়, ইন কিন্তু মিছা ন, জাদু ইবা হক। কারণ আঁর রসুলরে 11উয়া বান মাইরগিল। সুরা নাস ফালাক ফরি বানে গন আঁর নবীয়ে খুইল্যে। ইয়াল্লাই জাদু ইয়ান অবিশ্বাস ন গরিম, বিশ্বাস। ইয়াল্লাই বরাত কদর সাত্ত মানুষর দোয়া আল্লায় কি গইত্তো ন? ইবার মইধ্যে 1 লম্বরত হইয়্যে দে আস-সাহিরু, জাদুগর। 1 নম্বরত হইয়্যে দে কি? জাদুগরর দোয়া আল্লার দরবারত কি অইতো ন? বরাতর দিনও কি অইতো ন? এ বান-টনা গরে দে, জাদু গরি গরি মানুষ মারি ফেলা দে। কঠিন। জাদুগর গোটা মহাভারতত উগ্গুয়া মেডেল প্রাপ্ত জাদুগর আছিল। ইতার নাম আছিল যোগী জয়পাল। ইতারা কেন গইজ্জে? ফল। এই মোবাইল দিয়েরে তোরারে শেষ গরি গিয়ে। ছোড ছোড ফল। এ গুরা গুরা ফলরে মোবাইল দিয়ো ভাই। 12 বছর গই দেরি। ফুরুষ অঙ্গ, ফুরুষত্বর এক্কানা নিয়ামত আল্লায় দিয়ে দেরি। অইনে? 12 বছর বালেক অইলে ফুরুষত্বর এক্কান নিয়ামত আল্লায়। তো মোবাইল উগ্গুয়া ধরাই দিয়ে দে, এঁডে ভালা ইয়ান না, এঁডে উলঙ্গ ছবি ন আইয়ে? তুই ইবা ইন্দি টানর, নিচের ইন্দি ফানি ফরি যার গই। তুই ইবা টাইনতে টাইনতে 20 বছর অইয়ে, 22 বছর অইয়ে। এই টানা তার ওই ঝরাত গেইয়ে গই। চেয়ারা গইল্যে ফোয়া ইবারে ভাই। বিয়ার দিন যেত্তে ফালঙত লুডাইয়ে বউয়ে লাথি মাইরগে দে ফুটবলর নান। ইতে দে এদ্দে দরজার সাইডে লুডি লইয়ে। কিয়া? ওই মোবাইলে খাই ফেলাইয়ে দে জিনিস এগুন। ঠিক আছে না? হুন আঁই কইয়ুম দে, আর কেউ কইত ফাইত্তো ন। লিফুরুজিহিম হাফিজুন। ফুরুষত্ব হেফাজত গরো। নইলে ইজারা অইয়েরে এনে চেয়ারা বালা কদ্দুর বালা না অইতো ন। বউ গেলে গই বুঝিবি অ ফুতর ফুত। তারফরে তুই হড়ে যস বুঝিত ফারিবি। তে আছে দে। খুশি অইয়া তন বাদে। মন মজিম কদু হুজুর এক্কান কথা কইয়ে। তোরে এত্ত ডাগ্গা ইবা ধরাই দিয়ে দেখ নে। তোর মা না? আচ্ছা। ওই আচ্ছা বাদ দও। ওয়াজত অত যাই ন ফারি দে, যে কুনু এক্কান বেজাল থাকে আঁর লগে। ন ডাকিস, ন ডাকিস, ন ডাকিস, অমান মান, ইতার এক্কান ইজ্জত নাই নে? ভাই, তুই বই আইস্যস দে ইয়ে। ইতারা অনে ভাতর টাইমত জাগাত বই যাইবো গই। প্লেট কত্তানে চাইল অই দে। হয়, হাতার বাঁধের নি চাইল অই দে। বউতক্ষণ ওয়াজ অই গিয়ে গই, আসলে এতক্ষণ ন। মহব্বত আছে দেই। মগরিবর ফর অইতে ফইয্যন্ত দীর্ঘক্ষণ বয়ান, প্রায় 9টা পার অই গিয়ে গই। তইলে যোগী, এ হতাআন কইবাল্লাই সুযোগ দও না। মাতিলে তো আর সুন্দর নইল। যোগী জয়পালরে ডাকাইয়ে, হনে? ফিত্তরাজে, মহাভারতর রাজা। যুগী জয়পাল ফেট ডুলাই ডুলাই, ফেট ডুলাই ডুলাই, 300 জন সাঙ্গপাঙ্গ লই হাজির অইয়্যে। যুগী জয়পাল আট্টাত বইট্যে, "ওই ফিত্তরাজ, নমস্কার।" ফিত্তরাজে হদ্দে, "কি দরকার? আঁর উদ্দি কিয়ামত চলের। তুই ভুলি গেইয়্যস না? এই দেশত যে উগ্গা খাজা গরিবে নওয়াজ বুলি নাম ব্যক্তি 20-22 জন আনিয়েরে গোডা মহাভারত খাই ফেলার দে, যিবা যার ইতে বাঁচের, হজ যেই যার, ইবা কলমা ফড়ি মুসলমান অই যার গই, লক্ষ লক্ষ মানুষ কলমা ফড়ি ফেলাইয়্যে। তুই কি হানত ন উনস?" যুগী জয়পালরে হদ্দে ফিত্তরাজে। হদ্দে উন্নি, তো ন আইয়্যো দে। হদ্দে আঁর এক্কান দাম নাই নি, আঁই মহাভারতর একজন মেডেল প্রাপ্ত জাদুঘর। আঁরে আইনতে ইবা বানা ন ফরিবো না? তইলে ইতে তো ফুডাই কম ন। তই যুগী জয়পালরে ফিত্তরাজে হদ্দে, হশত আইন্যোস? হদ্দে 300 জন, এগুন বেগ্গুন জাদুঘর। আঁই অইলাম তো প্রধান। এহন ইবা মুসলমান গরি গরি জাগাত্তুন বেক সরাই দিয়্যে, ওই 20-22 জন এগুন অদো আনা সাগরর ফারত আছে। এহন ইবারে কিভাবে জাদুগরি কাবু গরিত ফারিবি হ। যুদি ইবারে কাবু গরিত ফারস, খাজা গরিবে নওয়াজরে, তইলে তোরে বিশাল এক্কান অঙ্গরাজ্য দি ফেলাইয়্যুম। লোভ। দুয়া মানুষরে মানুষ শেষ গরিত ফারিবো দে দুইয়ান দি, এক্কান লোভ, এক্কান ক্ষোভ। অইছে হন নি? এক্কান লোভ, ক্ষোভ, ক্ষোভে শেষ গরি ফেলাইবো। লোভে মানুষ নষ্ট অই যাইবো গই। দুয়া জিনিস। হতা ন হইয়ো ভাই, আরেক্কানা এক্কে আইয়ো চাই, আরেক্কানা হাছা আইয়ো। ওইয়ে, ওইয়ে। আইস্যোস, তোরা ঠিক টাইমে আইস্যোস ভাই। তোরার ভুল ন মই। আরেক্কানা এক্কে আইয়ো, ভাই, এক্কানা চাবি যা, চাবি যা, চাবি যা। ইতারারে এক্কান সুযোগ দেছো না। হ্যাঁ। আল্লায় অনরারে কিনি সামনে আইবার তৌফিক দোক। আইয়ো, আইয়ো। সালাতুন ইয়া। বাস, এ হতান হইবার সুযোগ দঅ। ন মাইত্তো। ইক্কে চঅ, আর মিক্কে চঅ, আর মিক্কে চঅ, ইয়ো বাদেন। হশত? এগুনো জাদুঘর, শিষ্য রে। খাজা গরিবে নওয়াজ, ইবা আনা সাগরর ফানি বদনত গেলাইয়্যে। হদাই, উন্নি। বড় বড় ফালুয়ান অলরে চিত গরি 40 দিন ফেলাই রাইক্যে। হদে উন্নি। শত শত উট ঘোড়া লুডাই ফেলাইয়্যে। হদে ইয়ান উন্নি। এহন তুই কি গরিত্তারস ইবারে হ। হদে আঁই অইলাম দে মেডেল প্রাপ্ত জাদুঘর। ইবারে বডাই ফেলন উনার বাঁতের হাম। এইসো। ইবারে বডাই ফেলন ইয়ান আঁর। ফিত্তরাজে হদ্দে, তুই যুদি জাদুঘর ন অতি, আঁর শরীলত যেদ্দুর বল আছে, এদ্দুর তোর গাল বেড়াই উগ্গা চোয়ার মাইত্তাম। তুই আত ইয়ান এডে লাই দিবি দে, ন মারির দে। তুই জাদুঘর দেই। ও ফুতর ফুত, বাঁতের হাম বুলি হদ্দে না, আত ঠেং চাইরুয়ান দি কবার দিত্তাম নি চা। ইবা যেই শক্তি মদিনাত্তুন লই আইস্যে, প্রয়োজনে তোরে উদ্দা মদিনা ফাটাই দিবো দে। বড় গরি সুবহানাল্লাহ হঅ না। আহা। যা। অঙ্গরাজ্য দি ফেলাইয়্যুম, আঁই যে এক্কান সিংহাসনত বইস্যি, তোল্লাই এইল্লা এক্কান সিংহাসন বানাইয়্যুম। ফিত্তরাজ, ওই যুগী জয়পালরে হদ্দে। এক বস্তা স্বর্ণ মুদ্রা দিয়ুম। ইতে হদ্দে তইলে আঁই লাল অই গেইয়ি। আঁই তো ক্লিয়ার। এইসে হন নি? আঁরা হদুয়া বেগ্গুন চিত অই ন গেইয়ি নে, মরি গেইয়ি দে। আর হদুয়া চেয়ারা দি ঘি ঝরের। এইসো। কি ঝরের? ঘি ঝরের। আর হদুয়া আত ঠেং ছাড়িয়েরে ইতে বাসন লই ঘুরের। এইসো বুঝইন ন ফারি। হদুয়া চেয়ারাত ঘি ঝরের, হদুয়া বাসন লইয়েরে ঘুরের, আর হদুয়া কবরস্থানত যাইয়েরে, চিত অইয়েরে মুনকির নকিরর লই হতা হর। বেশ কম অই গেইয়্যে দে, আসল বুঝা ফরিবো। ফোয়ার মা অলে ফোয়া বেগ্গুন ছাড়ি দিয়ে দে। হগ্গুয়া ফোয়া এডে ঘরত লাইত্তো অইতো। গিয়া আঁর ভাই হডে, তুই চাই লই দে না। যা না, নইলে আরো উড়াই লই যাইবি গই দে। ফুরা ফোয়া জাক ছাড়ি দে। ন বুঝো, এডে ওয়াবি লাইগতো ন। ইতারা হনো ওয়াবি ফারাত্তুন মাইয়াফোয়া বিয়া গরি ফেলে ইয়াত্তালা দে। হইবো দে হুজুররে এন্ডে যাই ডিস্টার্ব গর গই যা। আঁই তো ন ফারির। এক্কানা ইন্দি ভিতরে গলাই দো, ফদ্দার ভিতর দি। হ্যাঁ, টাইম অ ভাই। আহা। তক। বুঝ তক। ইয়া কি কইলাম দে, যোগী জয়পাল। হশত? উন ন মাতর কা? 300। হাম গরিত্তে তুনু যিবে হতা কইবো বেশি ইবে। অইছে হন নি? ইয়াল্লাই ফইল্যা শুরু দি কইলাম দে ফেসবুকত দেক্কি দে। হত্তর মলই ফাগড়ি টাগড়ি ফরাইন্যে, মিলাদ শরীফত উনাই দে। স্বর্গের দূতের সাথে আমাদের কথা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আঁরারে জান্নাত দিবো দে ইয়ান। হ ভাই, গোতাইলো যিয়ান ঝাঁড়া দি খোঁচাই ইয়ান, আর হরে মুইন্ডা ঝাঁড়া। ইয়ান গালদি ফরফরাই গলাই দিলেও মিন্নত না দেয় তুনু। হ্যাঁ, ইসলাম বিয়ারি অল হইল্যে বরবাদ অইয়্যে। বিয়াস্তর বলে স্বর্গীয় দূতর লই হতাবার্তা অই গেইয়ে গই। হিন্দু অলরে স্বর্গ দিবো, আঁরারে জান্নাতর টিকিট দিবো দে ইয়ান। হত্তর জান্নাতর কন্ট্রাক্টর লামি গেইয়ে চ। 2 দিন বাদে ফেসবুকত দেকি দে, ইতে মাইয়াফুয়া উগ্গা লই দে, ইতার কাপড় উরে সুরে, উরে নিচর গান নাই, মাইয়াফুয়া ইবার নাই, ইতে টিকিট আর এক্কান কাডি এন্ডে গলি গেইয়ে গই। আঁরারে এক্কানত গলাই দিয়ে রে। হত্তর মুসিবতত ফরগি। ইয়াল্লাই আঁর নবী অকতে ধর্ম বিয়ারি অইবো দে কিয়ামতর আগে 73 গো।